หลังจากเข้าห้องอัด บอสโจออกมาเคลื่อนไหวถึงลูกสาวอุ๋งอิ๋งแบบนี้ เคลื่อนไหวแบบใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล คลิปที่ 2 ของวันที่ 17 เดือนพฤศจิกายน ปีพุทธศักราช 2568 พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ มื้อแลงครับ คิวกันคิวงานสาวน้อยเพชรบ้านแพง เล่นอยู่ที่โรงเรียนโพธิ์วงศ์วิทยา อำเภอขุนหาญ จังหวัดศรีสะเกษ อย่าลืมไปให้กำลังแรงเชียร์แรงใจหลานน้อยอุ๋งอิ๋งพร้อมทีมงาน ชาวคณะสาวน้อยเพชรบ้านแพง กันหลายๆ เด้อครับเด้อ มื้อแลงนี่ มาเว้าฮอดจอดถึงครับ บอสโจได้ออกมาเคลื่อนไหว เมื่อค่ำคืนที่ผ่านมา หลังจากที่พาลูกสาวเข้าห้องอัดเป็นที่เสร็จสรรพเรียบร้อย ออกมาโพสต์แบบนี้ครับ หอบฝัน เป็นสาวแล้วนะแม่น้อย นั่นคือความเป็นตาฮัก ความเป็นตาแพง โพสต์หยอกลูกสาว ช่วงหลังๆ เฮาก็สิเห็นบ่อยครั้ง หรือว่าดุขึ้น คือบ้านเฮาว่านี่ละ ด้วยความฮัก ด้วยความแพง ด้วยความหวงลูกสาว ลูกสาวก็ตั้งแต่ 16 ปีจนถึง 19 ปี กำลังเป็นสาว ผู้เป็นพ่อก็เป็นธรรมดาครับ มีความฮัก มีความแพงให้กับลูก โดยเฉพาะหลานน้อยอุ๋งอิ๋ง เป็นลูกค้ำลูกคูณ เป็นลูกฮักลูกแพง ของมิตรหมอแคนแฟนหมอลำหลายผู้หลายคนก็ว่าได้ บ่แม่นแต่ลูกบอสโจอย่างเดียว บ่แม่นลูกแม่น้อยพ่อเอกอย่างเดียวเด้ เป็นลูกของหลายหลายคน ที่มอบความฮักมอบความแพงให้กับหลานน้อยอุ๋งอิ๋ง ยิ่งโตเป็นสาว พี่น้องมิตรหมอแคนแฟนหมอลำ สังเกตบ่ว่าระหว่างหลานน้อยอุ๋งอิ๋งขึ้นเทิงเวทีฮ้องเพลง กับอยู่ทางใต้ตาราง บ่ทันได้ขึ้นฮ้าน บ่ทันได้ขึ้นเวที คำเว้าคำจาของหลานน้อยอุ๋งอิ๋งจะเป็นคำเว้าคำจาที่แตกต่างจากบนเวที เสียงน้อยๆ แหลมๆ แสบแก้วหู แต่เวลาขึ้นฮ้องเพลงนี่เสียงฮ้องเสียงเหิน เสียงฮ้อง เสียงแบบคือเสียงฆ้อง เสียงระฆัง ก้องกังวาน มีพลัง มีมนต์สะกด มีมนต์ขลัง พี่น้องมิตรหมอแคนแฟนหมอลำ ก็ได้ฟังกันตั้งแต่แรกเริ่มเดิมทีแม่นบ่ครับ ตั้งแต่หลานน้อยอุ๋งอิ๋งนั่น ได้ขึ้นบนเวทีสาวน้อยเพชรบ้านแพง มื้อแรก ยังจำได้กับคำเว้าบอสโจโตน้อยๆ ส่ำแมงวี่นี่ แมงวี่แมงมี่นี่ละ แต่เสียงใหญ่ส่ำช้าง นั่นคือโตน้อย แต่เสียงมีพลัง มีมนต์ขลัง มีพลังสะกดคนเบิ่งคนแยง ให้แนมนำ ให้คล้อยตาม ให้มีหยังครับ มีแนวโน้ม มีส่วนร่วม กับการแสดงของหลานน้อยอุ๋งอิ๋ง เป็นอย่างยิ่ง เป็นอย่างมาก นั่นคือความพิเศษ ที่แตกต่างจากคนอื่นๆ สิ่งที่หลานน้อยอุ๋งอิ๋งเฮ็ด สิ่งที่หลานน้อยอุ๋งอิ๋งทำ มันประจักษ์แก่สายตามิตรหมอแคนแฟนหมอลำ ตั้งแต่พู้นละคำเว้าคำจา ตั้งแต่ว่าหน้าแบ้ๆ นี่ละ สิเฮ็ดให้พ่อรวย เฮ็ดให้พ่อดัง เฮ็ดให้พ่อจับเงินพันล้าน ก็หน้าแบ้ๆ นี่ละ นั่นจั่งได้ฉายาว่าแบ้น้อย จนได้รับแบ้มา จากแฟนคลับ FC มอบให้ นำมาเลี้ยง นำมาเกือ จนได้จากลากันไป ด้วยบุญนำพา วาสนานำส่ง แค่นั้น นั่นคือเรื่องราวของหล้าน้อยอุ๋งอิ๋ง เป็นศิลปินที่แม้แต่ฮั้วบ้านก็ยังดัง ถือว่าเป็นศิลปินมหาชน ต้นไม้บ้านหล้าน้อยอุ๋งอิ๋งก็ยังดัง สัตว์เลี้ยงหล้าน้อยอุ๋งอิ๋งก็ยังดัง มีคนติดตามมากมาย มันเป็นสิ่งที่น่าเหลือเชื่อ สำหรับเด็กน้อยผู้หนึ่งที่ต้องการอยากจะมาเลี้ยงครอบครัว หาเงิน มีเงินใช้ในทุกๆมื้อ อยากจะมีอาชีพ อยากสิมีการงาน ที่มันได้เงินในทุกๆมื้อ ทุกๆเว็น แต่กลับกลายมาเป็นว่าหล้าน้อยอุ๋งอิ๋งได้มาเป็นผู้นำครับ ได้มาเป็นผู้นำความสำเร็จ เข้าสู่ชายคา เข้าสู่องค์กรสาวน้อยเพชรบ้านแพง ได้มาเป็นไอดอลของหลายๆผู้หลายๆคน ได้มาเป็นตัวอย่าง ที่ให้หลายคนได้เบิ่งได้แยง เอาไปเป็นแบบ เอาไปเป็นอย่าง ในการดำเนินชีวิต นี่คือเด็กน้อยผู้หนึ่งที่บอสโจได้รับอุปัฏฐากอุปถัมภ์ รับมาเป็นลูก เป็นลูกบุญธรรม มาเลี้ยงมาเกื้อ มาเบิ่งมาแยง ด้วยบุญนำพานี่ล่ะครับ วาสนานำส่ง ให้มาต้องกัน ให้มาอยู่นำกัน เพราะเป็นที่ทราบกันดีว่าก่อนหน้านี้หล้าน้อยอุ๋งอิ๋งก็ไปสมัครหลากหลายวง แต่เนื่องหยังครับ เนื่องด้วยบุญวาสนามันบ่ต้อง มันบ่อันนี้กัน มันก็เลยต้องพลัดพราก มันก็เลยต้องจากจรกันไปเป็นธรรมดา พอได้มาพบมาเจอกับผู้มีบุญมีวาสนาที่ต้องกันหรือถูกชะตากัน ก็นำพากันรุ่งเรือง นำพากันประสบผลสำเร็จ ตราบเท่า ณ ปัจจุบันที่เฮาได้เห็น นี่คือสิ่งที่มันเกิดขึ้นเป็นจริง มันบ่ได้อวย บ่ได้อวยจนเกินจริง นี่คือสถานการณ์ที่มันเกิดขึ้นกับเด็กน้อยผู้หนึ่งอีหลี บ่ว่าจะเป็นความเชื่อต่างๆ เกี่ยวกับตัวตนของหล้าน้อยอุ๋งอิ๋งเอง ที่มีแฟนคลับ FC มากมายหลายคน ให้ความฮัก ให้ความศรัทธาในโตในตนของหล้าน้อยอุ๋งอิ๋ง ขอบคุณพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ที่ได้เข้ามาเบิ่งมาแยงเด้อครับเด้อ พ้อกันคลิปหน้า สบายดีครับผม